আসসালামু আলাইকুম। আশা করি সকল ভালা আছইন দর্শক অকল। আইজকে আইছি আপনারার টিকটকার, ইউটিউবার, ফেসবুকারর জমিনো, হানিফ রহমানর। দেখতাও পাররা খুব সুন্দর তাইনর জমিনো ধান লাগছে। তো অখান অইলো তাইনর জমিন। আর ধান কাটা শুরু অই যিবো অলরেডি, এক মাস, দেড় মাস গেলেগি আশা করি ধান কাটিতে পারবা। আর দেখতাও পাররা তাইনর কিলাত ভাগ্য আমার মামুর আর আপনারার হানিফ ভাইয়র। খুব সুন্দর ধান অইছে, দেখতাও পাররা লাম্বা অই গেছে, যে উঁচা অইছে। ইটা অইলো মাছো আলি পড়ছে, খালপাড়ো জমিন। রোড থাকি আইয়াউ টাস করি কাটাইতা ধান। খুব সুন্দর ধান অইছে, মাশাআল্লাহ। আরো এক জমিন আমি দেখাইমু। ইখান অইলো এক পাওয়া জমিন, এই ছোট জমিন। আর এক্কারি এখান জমিন আছে, যে বড়, তা খালি বাম্পার ধান অইছে ইবার। দেখউক্কা, আজকে দেখাইরাম আপনারার হানিফ ভাইয়র জমিন অকল। আটি আটি আইছিলাম খালপাড়েদি, এর মাঝে অইলো আমরা মেশিন লইয়া আইছলাম আলি ছেড়া ভাঙ্গাইবার লাগি। আলি ছেড়া দেখাইমু, ভাঙ্গাইছি, হাল বাইছি যেখান। অউ দেখউক্কা দর্শক, আরো এখান জমিন, ইখান অইলো আপনারার হানিফ ভাইর জমিন। যে ধান অইছে, কিতা কও, গুছা অকল যে বড় রইছে, তা তাইনর ভক্ত জনে কইতায়, আপনারার হানিফ ভাইর ভক্ত ইতা বেশেওয়ার লাখান। আর ধান লাগছে ইতা বেশেওয়া ধান, দেখতাও পাররা গুছা অকল। তে আমরা দেখাইমু, এখন যেন হাল বাইরাম, আউক্কা আমার লগে। দেখউক্কা, খুব সুন্দর ধান অইছে। আর আওরও তো খুব বড় আওর, অনেক বড় আওর ইটা, দেখছইন নি? আর অউ অইলো আমরা আইজকে হাল বাইছি অখানো। হানিফ ভাইর আপনারার লাগা জমিন। আর আরক জনর লগে পরিচয় করাইয়া দিমু আপনারারে, দেখবা। আর আমরা কুন মেশিন দি হাল বাইছি দেখবা। ইখান আলি ছেড়া আছিল, আলি ফুইরে আমরা হাল বাওয়া শুরু করছিলাম। আইজকে হাল বাইছি ইখানো। অউ দেখউক্কা, মেঘ দের, আস্তা দিন মেঘ, অউ অইলো মেশিন ইটা। আর আউক্কা আমরা দেখাইমু আরো একজন ড্রাইভার, তাইন বিখ্যাত ড্রাইভার। তাইন খালি গুয়াও খাইতা পারইন আর চা খালি খাইতা পারইন, কামর লগে লগ নাই, বুঝছইন নি? দর্শক দেখরা নি? কিচ্ছু মাতবা? তে গুয়া খাইছো তো ঠিক আছে, অনে ধান তনে হানিফ ভাই রই গেছে, তারা দর্শকর যে ধান লাগাইছইন, বাম্পার ধান। ঠিক আছে, ঠিক আছে। আর তে ভালা আছো তো? হাল বাওয়া? হ্যাঁ, ইটা বাম্পার ধান, বাম্পার ধান। হ্যাঁ, হানিফ ভাইর ধান। হ্যাঁ, দেখতেও পারছো, আজকে খুব সুন্দর সুন্দর ধান দেখাইছি আপনারার হানিফ ভাই। যে ধান লাগছে, মেঘর মাঝে ছাত্তিও ওখানে বদলা বদলি কইরা হাল বাওয়া লাগে। লাগি একজনে ছাত্তি দি আর একজনে মেঘ খাওয়া লাগে ফাল অবস্থা। খুব সুন্দর ধান অইছে। আর আশা করি সকল ভালা থাকবা। আর কমেন্টো জানাইবা কিলা ধান অইছে। আর সকল ভালা থাকবা। আসসালামু আলাইকুম।